마블러즈가 않으면 불편하단 말이야. 시끄러워 닥돌기. 그보다 니가 할 일은 알고 있겠지? 물론이지. 어머야! 해적 변신! 당신도 같이 봤잖아. 그게 우리한테 얼마나 소중한... 갖고 싶은 건 반드시 손에 넣는다. 해적이란 원래 그런 거거든. 너무 이기적인 거 아냐? 해적! 해적은 내가 가져간다! 우리가 너한테 줄 것 같아! 자, 화끈하게 가자! 재미있는 녀석이군! 해적 변신! 승대 포스! 해적 변신! 다른 걸로 바뀌었잖아! 라이온! 하늘이랑 같은 능력이 있는 건가? 네! 깨보지마! 해적 변신! 해적 변신! 와이드 스피! 이번엔 호랑이! 전혀! 다이어트! 세! 유지한 변신! 으악! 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 좋았어, 하늘아! 우리도 가자! 섹시팀을 해적 변신 코어 EPA 변신을 몇 번 하는 거야? 둘 셋 넷 번째 졌다 세바라 지금 이러면 안 돼 섹시팀을 못 표시 못하르치다. 내 손이 나. 나 또는 애니멋 포스가 될 자격입니다. 감사합니다.